이렇게 덕질에 진심인 사람들의 마음을 잘 이해하는 키보드 회사는 처음입니다. 안녕하세요, 앱준입니다. 최근에 제 작업 환경에 큰 변화를 주었습니다. 3년 동안 사용해온 메인 키보드를 새로운 제품으로 바꿨는데요. 오늘은 그 새로운 키보드와 함께하게 된 이야기를 들려드리려고 합니다. 저는 그동안 로지텍 MX 키즈라는 제품을 약 3년 동안 사용해왔습니다. 이 키보드가 정말 편안하고 안정적이라 영상이나 사진 후작업을 할 때 큰 도움이 됐지만 디자인도 그렇고 너무 무난해서인지 낭만이라는 측면에서 조금 부족한 부분이 있었습니다. 요즘 제 유튜브 채널 영상 그리고 쇼츠나 릴스 같은 컨텐츠도 많이 제작하고 있고 상업사진 그리고 상업 영상 작업도 많이 진행하다 보니까 작업량이 늘어난 만큼 기존의 편안함은 유지하면서도 감성까지 채워줄 새로운 키보드를 찾고 있었습니다. 그래서 이번에는 무난한 작업용 키보드 대신에 기계식 키보드 쪽으로 눈을 돌려봤습니다. 그러던 중에 정말 독특한 기계식 키보드를 발견했는데요. 키보드에 LCD 디스플레이가 탑재되어 있었습니다. 솔직히 테크 유튜버로서 이런 제품 참을 수 없잖아요. 그래서 바로 구매를 결심했습니다. 일단 먼저 이번에 제가 새 키보드를 선택할 때 어떠한 기준을 갖고 살펴봤는지에 대해서 말씀을 드려보겠습니다. 제가 키보드를 고를 때 몇 가지 꼭 지켜야 할 기준이 있는데요. 저는 맥과 윈도우를 같이 사용하고 있기 때문에 첫 번째, 맥과 윈도우를 모두 지원해야 되고 2대 이상의 기기와 연결이 가능해야 하며 디자인이 예쁘고 감성적인 기기여야 합니다. 이 조건에 딱 맞는 키보드가 프리플로우 AK47이라는 키보드였습니다. 이 키보드 같은 경우에는 10키리스 키보드인데 10키가 있는 프리플로우 AK74라는 제품도 있었습니다. 하지만 제가 이 3년간 MX 키즈를 써본 결과 10키 부분을 거의 사용하지 않았기 때문에 저는 10키리스인 AK47을 선택했습니다. 그리고 10키리스 키보드가 책상 공간도 절약시켜주기 때문에 그러한 이유로 10키리스인 AK47 제품을 선택을 했습니다. 이 제품의 가격은 약 64,000원 정도였고 원래 직접 구매해서 소개해드리려고 했는데 그 전에 제가 프리플로우 측에 제품을 요청드렸더니 흔쾌히 제품을 제공해주셔서 이렇게 리뷰를 진행할 수 있게 되었습니다. 그래서 오늘은 프리플로우 측에서 제품을 제공받아서 촬영하고 있으며 리뷰에 대해선 완전히 자유롭게 해달라고 하셨습니다. 그래서 저는 원래 구매하려고 마음먹었던 제품이었기 때문에 구성품, 스펙, 장단점, 그리고 타건음까지 자세하게 리뷰해보도록 하겠습니다. 그럼 바로 시작하겠습니다. 구성품을 함께 보자면 여기 USB-to-C 케이블, 그리고 여분의 히아신스 V1 스위치 4개, 다른 컬러의 포인트 키캡, 그리고 키캡 리무버, 품질 보증서, 키보드 퀵 가이드, 그리고 AK47 키보드가 들어있었습니다. 그럼 이제 바로 스펙에 대해서 얘기를 해보겠습니다. 간단하게 스펙을 말씀드려보자면 AK47 키보드는 이쪽에 10키가 없는 10키리스 방식의 키보드입니다. 그래서 제가 전에 쓰던 MX 키즈와 비교해봤을 때 상대적으로 더 컴팩트한 크기를 자랑합니다. 색상은 총 4종류가 있고 저는 그 중에서 메카닉 색상을 선택했습니다. 스위치도 여러 종류가 있지만 제가 선택한 것은 키압이 약 45g 정도 되는 히아신스 V1 축입니다. 또한 AK47 제품은 이쪽에 LCD 디스플레이가 탑재되어 있어서 독특한 디자인을 자랑하고 있습니다. 배터리는 8000mAh로 LED를 끈 상태에서는 177시간, LED를 켠 상태에서는 50시간 정도 연속으로 사용하실 수 있습니다. 키보드에는 RGB LED가 여기 키배열 부분과 측면 양쪽에 탑재되어 있어서 게이밍 감성과 다양한 조명 효과를 즐기실 수 있습니다. 그리고 연결 방식은 블루투스, 유선, 2.4G 동글 총 3가지 방식으로 자유롭게 선택할 수 있었습니다. 제가 이 키보드를 딱 일주일 사용을 했는데요. 지금부터 AK47 이 키보드를 사용하면서 경험한 장단점에 대해서 말씀을 드려보겠습니다. 그럼 먼저 장점부터 설명드리겠습니다. 먼저 LCD 디스플레이의 장점부터 말씀드리겠습니다. 우선 이 LCD 디스플레이를 통해서 현재 날짜와 시간 그리고 배터리 상태를 한눈에 확인할 수 있다는 점이 정말 편리했는데요. 일반 키보드에서는 따로 PC나 스마트폰을 통해서 확인해야 됐던 이 정보들을 이제는 키보드만으로도 바로 확인할 수 있어서 작업 중에 집중력을 유지하기에 굉장히 유용했습니다. 특히 이렇게 작업에 몰두할 때 시간을 확인하려고 하다가 이렇게 알고리즘에 이끌리는 경우가 많잖아요. 근데 그냥 키보드를 타이핑하다 바로 이쪽에서 확인할 수 있는 점이 장점이었습니다. 또한 LCD 옆에 있는 다이얼을 돌리면 키보드의 LED 효과, 색상, 밝기, 속도 이러한 것들을 손쉽게 제어할 수 있습니다. 이런 세부적인 설정을 직접 만지면서 작업 환경에 맞는 최적화된 RGB 감성을 구현할 수 있었습니다. 게다가 연결된 기기의 사운드까지 LCD에서 조절할 수 있다는 점이 굉장히 유용했습니다. 그리고 이 컨트롤할 수 있는 다이얼 사운드도 굉장히 좋았습니다. 이제 간단하게 들려드리자면
이러한 사운드였습니다. 그리고 다음으로 굉장히 중요한 장점입니다. 이 키보드의 가장 중요한 장점, 바로 LCD 화면을 커스텀할 수 있다는 점입니다. AK47 전용 소프트웨어를 통해서 키보드를 유선으로 연결한 뒤 원하는 이미지를 GIF 형식으로 변환을 해서 키보드와 동기화하시면 됩니다. 이게 한번 세팅하고 나면 키보드와 연결된 모든 기기에서 동일하게 유지됩니다. 저는 여기 이제 에스파 윈터님의 사진을 넣어놨는데요. 이 기능의 효과가 대체 무엇이냐 궁금해 하실 것 같은데, 일의 효율이 이제 배로 증가하는 일명 버프 현상을 경험하실 수 있습니다. 이제 단순히 재미를 넘어서 생산성도 높여주는 기능인 것이죠. 작업 중에 스트레스를 덜고 좋아하는 이미지를 보면서 다시 에너지를 충전할 수 있는 효과를 경험할 수 있었습니다. 이렇게 덕질에 진심인 사람들의 마음을 잘 이해하는 키보드 회사는 처음입니다. 이렇게 LCD의 다양한 기능 덕분에 작업 환경도 더 재미있고 더 효율적으로 바뀌었습니다. 물론 LCD를 제외한 기능에서도 전혀 뒤처지지 않는데요. 가장 먼저 언급하고 싶은 부분은 타건감입니다. 이 키보드 축이 굉장히 안정적으로 설계되어 있어서 이렇게 타이핑을 할 때도 묵직하면서도 쫀득한 키감을 제공합니다. 특히 불필요한 울림이 없는 점에서 매우 만족스러웠습니다. 또한 키보드 뒤에 각도 조절 기능이 있어서 작업 환경에 따라서 이렇게 1단, 2단, 손목에 무리가 가지 않도록 안정적으로 조절할 수 있어서 장시간 사용 시에도 편안함을 유지할 수 있었습니다. 타건 시에도 밀림이 없도록 뒷면 고무 패드가 잘 설계되어 있다는 디테일한 부분도 굉장히 만족스러웠습니다. 다음으로 멀티 디바이스 연결도 이 키보드의 큰 장점 중 하나입니다. FN 키와 1, 2, 3을 조합하면 최대 3대의 기기를 동시에 연결할 수 있습니다. 윈도우, 맥, 안드로이드, iOS 기기까지 모두 지원되기 때문에 3개의 기기를 미리 등록해 두신다면 언제든지 간편하게 전환해서 사용할 수 있다는 점이 굉장히 장점이었습니다. 게다가 연결 방식도 유선, 블루투스, 2.4G 동글까지 총 3개로 제공된다는 점도 굉장히 편리했습니다. 블루투스 연결도 굉장히 끊김없이 안정적이었습니다. 마지막으로 디자인적인 요소도 꼭 언급해야 할 부분입니다. 이 키보드는 키캡부터 LCD 디스플레이 그리고 다이얼의 위치까지 전반적으로 디자인이 매우 세련되어 있고 프리미엄한 느낌을 받을 수 있습니다. 특히 화이트톤 기반의 오렌지, 그레이, 민트색으로 3개를 조합한 컬러, 그리고 10키리스의 미니멀한 외관은 어디에 놓아도 책상을 깔끔하게 만들어줬습니다. 또한 키캡의 재질이 고급스러워서 여기 손끝에서 느껴지는 촉감이 매우 만족스럽고 입력하는 곳이 오목하게 잘 디자인되어 있어서 오타의 비율도 매우 적었습니다. 기본적으로 키보드 전체도 무게감 있게 제작되어서 안정감이 있었습니다. 자, 그럼 다음으로는 단점에 대해서 설명드리겠습니다. 첫 번째로 운영체제에 있어서 키 매핑을 따로 설정해야 하는 번거로움이 있었습니다. 일단 윈도우와 맥으로 설명을 드리자면, 저는 펑션키와 1을 윈도우로 설정해 두었고 펑션키와 2를 맥으로 설정해 두었습니다. 먼저 윈도우에서 펑션 플러스 1을 눌러서 사용을 하고, 그럼 LCD 부분에서도 윈도우라고 표시가 됩니다. 그래서 하단에 컨트롤, 윈도우, 알트 키가 정상 작동을 합니다. 근데 이 상태에서 펑션 키와 2를 눌러서 맥과 연결하면 디스플레이는 여전히 윈도우로 표시가 되어 있고 키 매핑도 자동으로 바뀌지 않아서 원래 알트 키 위치에서 커맨드 키가 작동을 해야 하는데 윈도우 키가 커맨드 키로 입력되는 현상이 발생합니다. 처음엔 저도 방법을 몰라서 꽤 헤맸는데요. 이제 요것을 해결할 수 있는 방법이 있습니다. 펑션키랑 Q, W, E, R을 눌러서 각각 운영체제에 맞게 키 매핑을 해주셔야 합니다. 펑션키랑 Q를 누르면 안드로이드랑 매핑이 되고 펑션키랑 W를 누르면 윈도우로 매핑이 됩니다. 맥OS는 펑션키랑 E를 누르시면 되고요, iOS는 펑션키랑 R을 누르시면 됩니다. 그래서 기기 연결을 변경할 때 먼저 펑션키랑 1, 2, 3으로 기기 연결을 변환해 주시고 그 다음에 운영체제에 맞는 키 매핑을 펑션키와 Q, W, E, R로 설정을 해주셔야 됩니다. 그러니까 연결 과정에서 기기 연결과 키 매핑 이렇게 두 단계를 거쳐야 되는데요, 이게 살짝 귀찮았습니다. 제가 전에 사용하던 로지텍 MX 키스 같은 경우에는 키가 처음부터 커맨드, 알트, 윈도우와 옵션 이렇게 같이 각인되어 있어서 따로 매핑을 건드릴 필요가 없었습니다. 그래서 그냥 1번, 2번, 3번 이렇게 버튼으로 기기를 전환하면 바로 운영체제에 맞게 사용할 수 있었습니다. 이 제품도 이러한 시스템을 적용했더라면 훨씬 더 간편하지 않았을까 하는 아쉬움이 있었습니다. 그리고 두 번째로는 LCD 디스플레이에 대한 단점에 대해서 말씀을 드리겠습니다. LCD 디스플레이
디스플레이의 밝기가 살짝 어둡습니다. 밤이나 새벽같이 주변이 어두운 상황에서는 괜찮았지만 밝은 환경에서는 살짝 밝기가 아쉬웠습니다. 또한 시야각이 살짝 좁은 편이라 키보드를 정면에서 보지 않으면 화면이 살짝 어둡게 보이기도 했습니다. 그리고 다음으로는 베젤 크기인데요. LCD 화면의 베젤 크기가 살짝 넓은 편입니다. 이 점은 기본 시계나 설정 화면에서는 크게 거슬리지 않지만 LCD 커스텀 화면을 적용할 때 조금 단점으로 다가옵니다. 저도 이것을 보여드리기 위해서 지금 커스텀 화면을 하얀색으로 설정해 보았는데 베젤이 넓어서 디스플레이 크기가 상대적으로 작아 보이는 느낌이 들었습니다. 그래서 저는 커스텀 LCD를 제작할 때 검은색 테두리를 추가해서 베젤과 자연스럽게 어우러지도록 디자인을 했습니다. 이렇게 하면 베젤이 조금 덜 눈에 띄지만 커스텀 사진을 편집하는 작업 과정이 추가되는 게 살짝 아쉬웠습니다. 다음으로 이 점이 가장 큰 단점일 것 같은데 키보드에 있는 LCD 디스플레이를 커스텀할 때 전용 소프트웨어가 필요합니다. 근데 문제는 이 소프트웨어가 윈도우 전용입니다. 프리플로우 공식 홈페이지에서 AK47 전용 프로그램을 다운하면 EXE 파일이 다운되는 것을 볼 수 있습니다. 그래서 맥 OS에서 호환이 안 된다는 가장 큰 단점이 있습니다. 저도 작업용 메인 기기로 맥북 프로를 클램쉘 모드로 사용하는데 처음에 소프트웨어를 다운로드하다가 EXE 파일이라는 것을 보고 살짝 당황했습니다. 하지만 저는 서브로 윈도우 데스크탑도 사용을 하고 있기 때문에 윈도우에 연결을 해서 소프트웨어를 설치한 후에 LCD 커스텀 작업을 진행해야 했습니다. 맥 유저이면서 별도의 윈도우 기기가 없으면 LCD 커스텀을 할 수 없기 때문에 이 부분은 상당히 단점이라고 생각됩니다. 특히 이 키보드는 맥과 윈도우를 모두 지원하는데 맥 유저가 LCD 커스텀 기능을 이용할 수 없는 점이 아쉬운 부분이었습니다. 그리고 이 점은 소소한 단점인데 LCD 커스텀 화면을 적용할 때는 윈도우와 유선으로 연결을 한 후에 화면을 싱크해야 된다는 점도 있었습니다. 자, 그럼 단점은 여기서 정리를 해보고 다음으로 프리플로우 AK47 메카닉 색상 스위치는 히아신스 축 V1 제품의 타건음에 대해서 들려드리겠습니다. 자, 이렇게 해서 오늘은 프리플로우 AK47 제품에 대해서 함께 알아보았습니다. 키감도 굉장히 좋았고 단순히 작업용 기기를 넘어서 LCD로 개인적인 취향을 표현하고 작업 환경을 더욱 감성적이고 효율적으로 만들어주는 멋진 기계식 키보드였습니다. LCD 디스플레이에 다양한 커스터마이즈 기능과 멀티 디바이스 연결 그리고 고급스러운 디자인까지 정말 모두 만족스러웠습니다. 하지만 윈도우 기기가 없는 맥 유저분들은 LCD 커스터마이즈 기능을 사용할 수 없다는 점이 확실히 아쉬운 부분입니다. 그렇지만 LCD 감성을 시계나 세팅으로만 즐기고 싶으신 분들에게는 맥 유저분들께도 충분히 좋은 선택이 될 수 있습니다. 윈도우를 사용하시는 분들이나 윈도우와 맥을 같이 사용하시는 분들은 이 키보드의 기능과 디자인 모두 정말 만족스럽게 사용할 수 있는 제품입니다. 그리고 무엇보다 제가 이 제품을 받은 후 인스타그램 스토리에 LCD 디스플레이 있는 곳으로 사진을 찍어서 업로드를 했는데 몇몇 분들이 키보드가 정말 예쁘다 이런 식으로 DM을 보내주셨을 정도로 키보드 디자인이 정말 만족스러웠습니다. 그래서 제가 더 추천해드리고 싶은 제품입니다. 제 리뷰를 보시고 프리플로우 AK47 키보드를 구매하고 싶으신 분들은 제가 상단 공지글에 프리플로우 홈페이지 링크와 인스타그램 링크를 게시해 두었으니까 이쪽에서 확인해 보시면 좋을 것 같습니다. 그럼 오늘 영상은 여기까지고요. 저는 다음 영상에서 더 좋은 컨텐츠로 찾아뵙도록 하겠습니다. 감사합니다.